여행 갔을 때 그날 입은 속옷이랑 양말 아직도 손빨래 하시나요? 이 작은 미니 세탁기 하나면 손에 물 안 묻히고 깨끗하게 세탁 끝. 무선인데다가 기기 전체가 방수 처리되어 있어. 욕실이나 세면대에서도 오케이. 씻으면서 바로 세탁할 수 있으니까 너무 편하죠? 정방향, 역방향 고속 회전으로 손빨래처럼 섬세하고 강력하게 세탁되고요. 한번 충전으로 20회까지 사용 가능해요. 캐리어에 쏙 들어가는 사이즈니까 여행이나 출장 갈 때 필수고요. 자주 빨아야 하는 속옷과 양말, 따로 빨아야 하는 아기 옷 세탁에도 너무너무 좋아요. 손빨래 스트레스는 이제 이걸로 해결하세요.